ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، މިވަގުތު އަޅުގަނޑު އަޙްމަދު ރިޟްވާން ބޭފުޅުންނާ ހިސާބަށް މި ބައްދަލުކޮށްލީ، ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ފައްޓަވާފައިވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން ގާފްއަލިފް ކަނޑުހުޅުދޫގެ ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ބައްދަލުކުރެއްވުން ބޭއްވުމަށް ހަމަޖެހިފާ މިވަނީ މިރަށު ސްކޫލް ހޯލުގަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހޯލަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމާއެކީގަ މި ރަސްމިއްޔާތު ފެށިގެންދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅުގެ ނުވަ ރަށަކަށް ފައްޓަވާފައިވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން މިއަދަކީ ދެވަނަ ދުވަސް. މިއަދުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ގާފްއަލިފް ކަނޑުހުޅުދޫއަށް. މި ދަތުރުފުޅުގެ ތެރެއިން މީގެ ކުރިން އެމަނިކުފާނު ވަނީ ހުވަދުއަތޮޅު ދެކުނުބުރީގެ ފަސް ރަށަކަށް ވަޑައިގެންފަ. އެއަށްފަހު މިއަދު އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ ހުވަދުއަތޮޅު އުތުރުބުރީގެ ރަށްތަކަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅު މިހާރު ފެށިގެން މި ކުރިއަށް މިދަނީ. މި ދަތުރުފުޅުގެ ތެރެއިން ޖުމްލަ ނުވަ ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާއިރު، މީގެ ކުރިން ގާފް ދާލް އަތޮޅުގެ ފަސް ރަށަކަށް އެމަނިކުފާނު ވަނީ ވަޑައިގެންފަ. އަދި ގާފް އަލިފް އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާއިރު، އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މި ރަށުގެ މި ކަނޑުހުޅުދޫއަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. މި ރަސްމިއްޔާތުގެ ތެރޭ މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ އިތުރަށް މި ރަށުގަ އޭޓީއެމްއެއް ބެހެއްޓުމަށްޓަކާ ކައުންސިލާ ބީއެމްއެލްއާ ދެމެދު ގާއިމްކުރެވޭ އެއްބަސްވުމުގަ ސޮއިކުރުން ވެސް މި ރަސްމިއްޔާތުގެ ތެރެއިން ކުރިއަށްދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ މި ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ހާލު ބެއްލެވުން. ހާއްސަކޮށް ރަށްރަށަށް މި ކުރިމަތިވެފައިވާ އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި އެނޫންވެސް ރަށުގެ ތަރައްޤީއަށް ހުރި އެކި އެކި ކަންކަން ރަށްރަށުގެ ކުރިއެރުމަށް އެ ރަށްރަށުގެ ރައްޔިތުން އެދޭ ކަންކަން ކައުންސިލްތަކުގެ ހިންގުން ހަރުދަނާކުރުމަށް ކުރިމަތިވާ ގޮންޖެހުންތައް މިހެންގޮސް އިޖްތިމާޢީ ގޮތުންނާ އެކި ދާއިރާތަކުން މި ހުރި އެކި އެކި މައްސަލަތައް ހައްލު ކޮށްދެވުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގެ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާކުރެއްވުން. އަދި ރަށުގެ ތަރައްޤީއަށް ރައްޔިތުން ކުރާ އުއްމީދާ ރައްޔިތުންގެ ބޭނުންތައް ސީދާ އެމަނިކުފާނު ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން އޮޅުންފިލުއްވެވުން. އެގޮތުން މިހާތަނަށް އައިއިރު އެމަނިކުފާނު ވަޑައިގެންނެވި ހަ ރަށަށް ބަލާލާއިރުވެސް ހަމަ މިން ކޮންމެ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ގުޅުންހުރި އެކި އެކި މައްސަލަތައް ހައްލުކުރެއްވުމަށްޓަކާ މި ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ގުޅޭ މައުލޫމާތުތައް މިވަނީ ހިއްސާކުރައްވާފަ. ބައެއް ހާއްސަ ދާއިރާތަކަށް ބަލާލާއިރު ތައުލީމީ ރޮނގުން، ސިއްހީ ރޮނގުން މި ސަރަހައްދުގެ ރަށްރަށުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް މިހުރި އެކި އެކި ގޮންޖެހުންތައް ހައްލުކޮށްދެވުމަށްޓަކާ މިހާރުގެ ބަޖެޓްގެ ތެރޭ މަސައްކަތްތަކެއް ކުރެވިގެންދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް އުމްރާނީ ތަރައްގީގެ ހަމަ ގިނަ މަޝްރޫއުތަކެއް މި އަތޮޅުގެ ރަށްތަކުގަވެސް ހަމަ ކުރިއަށް ގެންދެވޭނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ ތެރޭގަވެސް ހަމަ ރައްޔިތުންގެ އެ ކަންބޮޑުވުން އެންމެ ބޮޑަށް ގުޅިފަހުރި ބޮޑެތި މައްސަލަތަކަށް ހައްލު ހޯއްދަވާ ދެއްވާނެކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ވަނީ ދެއްވާފަ. މިގޮތުން މަގު ހެދުމާ، ބަނދަރު ބޮޑުކުރުމާ، ބިން ހިއްކުމާ، މިހެންގޮސް ބޯހިޔާވަހިކަމާ، އެކި ދާއިރާތަކުން ރައްޔިތުންނަށް ބޭނުންޖެހިފަހުރި މަޝްރޫއުތައް ހަމަ މިއަހަރުގެ ތެރޭގަ ކުރިއަށް ގެންދެވިގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، މި ދަތުރުފުޅުގެ މިއަދުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ކަނޑުހުޅުދޫއަށް ވަޑައިގެންފައިވާއިރު، މިހާރު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި ގެނެސްދެނީ ކަނޑުހުޅުދޫގެ ރައްޔިތުންނާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ބާއްވާ ބައްދަލުކުރެއްވުން ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات يهديهم ربهم بإيمانهم تجري من تحتهم الأنهار في جنات النعيم. دعواهم فيها سبحانك اللهم وتحيتهم فيها سلام. وآخر دعواهم أن الحمد لله رب العالمين. ولو يعجل الله للناس الشر استعجالهم بالخير لقضي إليهم أجلهم فنذر الذين لا يرجون لقاءنا في طغيانهم يعمهون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ގެމަނަފުށީ ދާއިރާގެ މަޖިލިސް މެމްބަރ އަލްފާޟިލް އަސަދުﷲ ޝިހާބް، ކަޅުހުޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޠޯރިޤް އަފީފް، ކައުންސިލްގެ މެމްބަރުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމެޓީގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރީން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، އަދި ކަޑުހުޅުދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކަޑުހުޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބޭއްވޭ ޚާއްޞަ ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ޖަލްސާ ފަށައިދިނީ ފާތިމަތު މަލަކް ޙަސަން. ޖަލްސާ ތަޢާރަފްކޮށް ހުށަހަޅާ މިދެނީ އަޅުގަނޑު ޢާފިޔަތު ލުހާ ޢަބްދުލް ޤައްޔޫމް. ފަރިވިހާ ފިނިފެންމަލުން އަމުނާލަމުން ފަރިހާރުތައް، މަރުޙަބާޔާ ހެޔޮއެދުން ގައުމުގެ ރައީސަށް ދަންނަވަން. އިޙްތިރާމާ އެކު ވެދުން ކަޑުހުޅުދޫއިންނޭ އަރިސްކުރަން، ތަހްނިޔާގެ މުތީތަކުން ރަންހާރުތައް ޚާލިޞްކުރަން. އާދެ، މިއަދަކީ ކަޑުހުޅުދޫއަށް ވަރަށް ޚާއްޞަ ދުވަހެއް. 2025 ވަނަ އަހަރު ހުވަދު އަތޮޅު އުތުރުބުރީގެ ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި އަތޮޅުގެ އެންމެ ފުރަތަމަ ވަޑައިގެންނެވި ރަށަކަށް މިރަށް ވެގެން ދިއުމަކީ މިރަށަށް އެމަނިކުފާނު ދެއްވި ޚާއްޞަ ކަމެއްކަން ޔަގީން. އެހެންކަމުން، ކަޑުހުޅުދޫގެ ރައްޔިތުންގެ ހިތުގެ އެންމެ ފުންމިނުން އިޚްލާޞްތެރި ޝުކުރެއް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވަން. މި ޚާއްޞަ ޖަލްސާގަ ކުރިއަށް ދެން އޮތީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް އަސްފާ ޙަސަންގެ ވާހަކަފުޅު ދެއްކެވުން. އަލްފާޟިލް އަސްފާ ޙަސަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ގެމަނަފުށީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަސަދުﷲ ޝިހާބް، ކަނޑުހުޅުދޫ ކައުންސިލްގެ ރައީސް ޠޯރިޤް އަފީފް، އަދި ކައުންސިލްގެ މެމްބަރުން، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ދުވަހެއް. ދައުރުގެ މިހާ ކުރީކޮޅު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވަޑައިގަތީތީ، މަނިކުފާނާއި މަނިކުފާނުގެ ޓީމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ކުރިއެރުމާއި ތަރައްގީއަށް މަނިކުފާނު ތިޔަ ކުރައްވާ އަގުހުރި މިންނެތް މަސައްކަތްތައް ފާހަގަކޮށް، މަނިކުފާނަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އާދެ، މިރަށުގެ ރައްޔިތުންނަކީ ވެސް ތަރައްގީއަށް ލޯބިކުރާ ބައެއް. މަނިކުފާނުގެ ޒަޢާމަތުގަ ވެސް މިރަށަށް މި ގިނަގުނަ ތަރައްގީއާއި ކުރިއެރުން އައުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެދުމެއް. މިގޮތުން އަޅުގަނޑަށް ލިބިފައިވާ ކުޑަ ވަގުތުކޮޅު ތެރޭގަ އަޅުގަނޑުމެންގެ ރަށަށް ބޭނުންވާ މުހިންމު ކަންކަން ކޮންމެސް ވަރަކަށް ދަންނަވާލެވޭތޯ ބަލާނަން. މިގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު ދިމާވެފައިވާ އެންމެ ބޮޑު ދަތިކަމެއް ގޮތުގަ ފާހަގަކުރެވިފައިވާ ބަނދަރުގެ ޖާގައިގެ ދަތިކަމުގެ މައްސަލަޔަކީ ވީހާވެސް އަވަހަށް މިކަމަށް އަވަސް ހައްލެއް ބޭނުންވާ ކަމެއް. މިގޮތުން ބަނދަރުގެ އެކްސްޓެންޝަންގެ މަސައްކަތަކީ ރައީސްގެ ރިޔާސީ ވައުދުފުޅުގެ ތެރޭގަ ހިމެނޭ ކަމަކަށްވާތީ، ވީހާވެސް އަވަހަށް ރަށުގެ ބަނދަރުގެ ޖާގަ ބޮޑުކުރުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް ކަމުގަ ދަންނަވަން. އަދި މި މަސައްކަތުގެ ތެރެއިން މޫދު ކަސްރަތު ކުރެވޭނެ ތަނަކާއި، ގިރާ ސަރަހައްދު ހިމާޔަތްކޮށްދެއްވުމަކީ އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންގެ ވަރަށް ބޮޑު އެދުމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ޖަލްސާ ކުރިޔަށް މިގެންދާ އިމާރާތަކީ މީގެ 35 އަހަރު ކުރިން އިމާރާތްކޮށްފައިވާ ތަނަކަށް ވީ ހިނދު، މިތަން މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ވީރާނާވެ ބޭނުން ނުކުރެވޭ ވަރުވެފަ. މިތަނުގަ ކިޔަވާދޭން ތިބެން ޖެހެނީ ވާރެޔާ ތެމިގެން ނޫނީ ބޯކޮށް ވާރޭ ވެހޭ ދުވަސްދުވަހު ކުލާސްތައް މިޖެހެނީ ކެންސަލް ކުރަން. މި އިމާރާތުގެ ބަދަލުގަ އާ އިމާރާތެއް ދެއްވުމަށް އެދި، މީގެ ކުރީގެ ސަރުކާރުތަކުގަ ވެސް އަޅުގަނޑުމެން ކައުންސިލުން ވާނީ ވަރަށް ގިނަ ފަހަރުގެ މަތިން އާދޭސް ދަންނަވާފަ. އަދި މިދިޔަ އަހަރު ޖުލައި މަސް ތެރޭގަ އެޑިއުކޭޝަން މިނިސްޓްރީއާއި އަޅުގަނޑުމެން ކައުންސިލުން ބައްދަލުކޮށް، ސްކޫލްގެ ކުލާސްރޫމްތަކުގެ ހާލަތާއި މިހާރު މި ހުއްޓިފައިވާ މަލްޓިޕާޕަސް ހޯލުގެ ވާހަކަ ވާނީ ދެންނެވިފަ. ނަމަވެސް ހިތާމަޔަކީ މިއަދާ ހަމަޔަށް އައިރު މިކަންކަމަށް ކުރިއެރުމެއް ލިބިފައި ނުވާކަން. މިހެންކަމުން އަޅުގަނޑުމެންގެ އެދުމަކީ މިއަހަރު ތެރޭގަ އިތުރު ކުލާސްރޫމްތައް އަޅާދިނުމާއެކު މަލްޓިޕާޕަސް ހޯލުގެ މަސައްކަތް ނިންމަވާ ދެއްވުން. އިއްޒަތްތެރި ރައީސް، މިރަށަކީ ކުޅިވަރަށް ލޯބިކުރާ ގިނަ ޒުވާނުން ތަކެއް ދިރިއުޅޭ ރަށަކަށް ވުމާއި، މިރަށުގަ ވުމާއެކު ނަމަވެސް މިރަށުގަ ޒުވާނުންގެ މަރުކަޒެއް ނެތުމަކީ އަޅުގަނޑުމެން ނުހަނު ކަންބޮޑުވާ ކަމެއް. މިހެންކަމުން ވީހާވެސް އަވަހަށް މިރަށުގަ ޒުވާނުންގެ މަރުކަޒެއް އަޅާދިއުމަކީ އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މީގެ އިތުރުން ޒުވާނުންގެ ކުޅިވަރު ދަނޑުތަކުގަ ބަލާއިރު، ފުޓްސަލް ދަނޑު ފެންސު މިވަނީ އެއްކޮށް ހަލާކުވެފަ. މިހެންކަމުން ވީހާވެސް އަވަހަށް ފުޓްސަލް ދަނޑުގެ ފެންސު އާކޮށް ދެއްވާ. އަދި ހަމަ އެއާއެކު އޭގެ ތެރެއިން ފުޓްސަލް ދަނޑުގެ ރޮސްޓްރަމް ހެދޭނެ އިންތިޒާމް ހަމަޖައްސަވާ ދެއްވުމަކީ ވެސް އަޅުގަނޑުމެން ރަށުގެ ޒުވާނުންގެ ވަރަށް ބޮޑު އެދުމެއް. މި ރަށަކީ ރާއްޖޭގެ ނިސްބަތުން އެތުލެޓިކްސްއިން ރަންވަނަތައް ހޯދާ ދަރިވަރުން ގިނަ ރަށެއް. ނަމަވެސް، މިކަމުގަ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ މިކަމަށް ބޭނުންވާ ޕްރެކްޓިސް ކުރެވޭނެ ތަނެއް ނެތުން. މިހެންކަމުން މަނިކުފާނުގެ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން، މިރަށުގަ ބޮޑު ފުޓްބޯޅަ ދަނޑު ބޭނުން ކުރެވޭނެ ގޮތަށް ޓާފް އަޅާދެއްވާ، މިކަމަށް ވެސް ހައްލެއް ލިބިދާނެ ކަމަށް އަޅުގަނޑުމެން ފެންނާތީ، މިކަން ވީހާވެސް އަވަސް މުސްތަގުބަލަށް ކޮށްދެއްވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި ސިއްހީ މަރުކަޒުގެ ހާލަތަށް ބަލާއިރު، ސިއްހީ މަރުކަޒުގެ ބަލިމީހުން އެޑްމިޓް ކުރާ ވޯޑުގެ ޖާގައިގެ ދަތިކަން މިވަނީ އިންތިހާޔަށް ބޮޑުވެފަ. މިގޮތުން މިކަން ހައްލުކޮށްދެއްވުމަށް ސިއްހީ މަރުކަޒު ޖާގަ އިތުރުކޮށްދެއްވުމަކީ އަޅުގަނޑުމެން ކައުންސިލުގެ ވަރަށް ބޮޑު އެދުމެއް ކަމުގަ ދަންނަވަން. ދެން މިރަށުގެ ކަރަންޓު މައްސަލައެއް ބަލާއިރު، މިހާރު މިރަށަށް ކަރަންޓު ދިނުމަށް ބޭނުންކުރާ ދެ ޖެންސެޓް ރަށަށް ބޭނުންވާ ވަރަށް ކަރަންޓު އުފައްދައެއް ނުދޭ. މިހެންކަމުން މެދުކެނޑުމެއްނެތި ކަރަންޓު ފޯރުކޮށްދެވެން އޮތީ އެންމެ ދަށްވެގެން 400 ކިލޯ ވޯޓުގެ އާ ޖެންސެޓެއް ލިބިގެން. މިއަންނަ ރަމަޟާން މަސް އައުމުގެ ކުރިން މިކަމަށް ހައްލެއް ހޯދާ ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މީގެ އިތުރުން ވެސް މިހާރު ހުއްޓިފައިވާ އާ އިންޖީނުގޭގެ މަސައްކަތް ނިންމަވާ ދެއްވާ ކަރަންޓު ނެޓްވޯކް އަޕްގްރޭޑް ކޮށްދެއްވުމަކީ ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް ކަމުގަ ދަންނަވަން. އާދެ، ބިމުގެ ދަތިކަމަށް ބަލާއިރު، މިހާރު މިރަށަށް އިތުރު އެއްވެސް ގޯއްޗެއް ނެގޭނެ ޖާގައެއް ނެތް. މިހެންކަމުން މިކަމަށް ހައްލު ކުރެވެން އޮތީ އިތުރަށް ބިން ހިއްކައިގެން ކަމަށް ވާތީ، ވީހާވެސް އަވަހަށް ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސް ދެއްވުމަށް ވެސް ދަންނަވަން. އަދި މީގެ އިތުރުން ބޯހިޔާވަހިކަން މައްސަލައަށް ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް މިރަށުގަ ރޯހައުސް އަޅާ ދެއްވުމަކީ ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިދެންނެވި ކަންކަމަކީ އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުން އެންމެ ބޭނުން ޖެހިފައިވާ ކަންކަން ކަމުގަ ދަންނަވަން. އަޅުގަނޑުމެން ޔަގީން ކުރަނީ، ރައީސްގެ މި ދައުރުގެ ތެރޭގަ މިކަންކަމަށް އަވަސް ހައްލެއް ލިބިގެން ދާނެކަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުން ވެސް ދަންނަވާލަން އޮތީ، މަނިކުފާނު ރައްޔިތުންނާއި ގާތުން ރައްޔިތުންގެ އަޑު އެއްސެވުމަށް ތިޔަ ކުރައްވާ މަސައްކަތަކީ ނަމޫނާ މަސައްކަތެއްކަން. ނުހަނު ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުގެ ވާހަކަ އަޑުއެއްސެވުމަށް އަޅުގަނޑުމެންގެ ރަށަށް ކަނޑުހުޅުދޫއަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ރަށުގެ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ބޮޑު ޝުކުރެއް ރައްދުކުރަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަސްފާހް ޙަސަން. އާދެ، އަޅުގަނޑުމެންގެ އުއްމީދުތަކާ ކަންބޮޑުވުންތައް ވަރަށްވެސް ގިނަ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން އަބަދުވެސް ޔަގީންކުރާ ކަމަކީ، އަޅުގަނޑުމެން ބާކީ ނުވާނެކަން. ކުރިއަށް ދެން އޮތީ މި ހާއްސަ ޖަލްސާގެ އެންމެ ހާއްސަ ވަގުތުކޮޅު. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަނޑުހުޅުދޫ ރައްޔިތުންނާ މުހާތަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކަނޑުހުޅުދޫގެ ކައުންސިލްގެ ރައީސާ ކައުންސިލަރުން، ޑަބްލިއުޑީސީގެ އެންމެހާ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން އަދި ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ ކުންފުނިތަކުގެ ވެރިން، ވަކިން ޚާއްޞަކޮށް ކަނޑުހުޅުދޫގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަދި މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ހުވަދުއަތޮޅަށް އަޅުގަނޑުމެން މި ކުރާ ދަތުރުގަ މިރަށަށް މި އާދެވުނީ މެންދުރު ގަޑީގަ ވަރަށް ހޫނު ގަދަ ވަގުތެއްގަ. ނަމަވެސް ތިބޭފުޅުން ހަމަ އެ ހޫނުގަ ނުކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، ރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަމުގަ ރަނގަޅު އުފާވެރި ޔަގީން ޚަބަރު ދިނުން އަޅުގަނޑުގެ ދަތުރުގެ ބޭނުމަކީ. އާދެ، މި ފެށިގެން މިދާ އަހަރަކީ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ މި ހުރި ގިނަ މައްސަލަތަކަށް ދާއިމީ ގޮތެއްގަ ރަނގަޅު ހައްލު ގެނެސްދޭނެ އަހަރުކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. މިގޮތުން ބަލާއިރު، ދެންމެގަ ކައުންސިލްގެ ފަރާތުން އެ ފާހަގަކުރެއްވި ކަންތައް އަދި ހަމަ އިރުކޮޅެއް ކުރިން ކައުންސިލްގެ ބޭފުޅުންނާއެކީގަ ބޭއްވި ބައްދަލުވުމުގަ ވެސް ފާހަގަކުރެއްވި ކަންތައްތައް އެއީ އަޅުގަނޑުމެން އިސްކަން ދޭނެ ކަންތައްތައް. މީގެ ތެރެއިން ބައެއް ކަންކަމަކީ ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ވައުދުގެ ގޮތުގަ ވެފަސްވާ ކަންތައްތަކެއް. އާދެ، ބަނދަރުގެ މައްސަލަޔަކީ، ބަނދަރުގެ ޖާގަ ކުޑަވުމުގެ މައްސަލަޔަކީ މިރަށަށް ވަރަށް މުހިއްމު މައްސަލައެއް. އެހެންވީމަ، މި މައްސަލަޔަށް ހައްލެއް ގެނެސްދިނުމަށް އަޅުގަނޑުމެން ސަރުކާރުގެ ބަޖެޓުގެ ތެރެއިން އަމަލީ ގޮތުން އެ މަސައްކަތް ފަށާދީ، އެ މައްސަލަ ހައްލު ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދޭން. އެހެންވީމަ، ކައުންސިލާ މިނިސްޓްރީއާ މަޝްވަރާ ކުރެވިގެން، އެކަމުގަ ކައުންސިލުން ބޭނުންވާ ގޮތަށް ބަނދަރުގެ މައްސަލަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހައްލު ކޮށްދޭނަން. އަޅުގަނޑުމެން މި ޖަލްސާ ކުރާ ހޯލު، އަދި މިރަށުގެ ސްކޫލްގެ ޖާގައިގެ ދަތިކަން، ހޯލުގެ މަސައްކަތް ނުހިނގާ ލަސްވެގެންދާ މައްސަލަ ހައްލުކޮށް، އަދި ކްލާސްރޫމްގެ ޖާގަ އިތުރުކުރުމާ، ޖުމްލަކޮށް ސްކޫލްގެ ކެޕޭސިޓީ އިތުރުކުރުން، ސްކޫލަށް މަލްޓިޕާޕަސް ހޯލާ އަދި އަޅަމުންދާ ކްލާސްރޫމްތަކުގެ އިތުރަށްވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ، މިރަށުގަ މި ސްކޫލްގަ އަދި އިތުރު ކްލާސްރޫމްތައް އެޅުމަކީ ހަމަ ކުރަން ޖެހޭ ކަމެކޭ. އެހެންވީމަ، މިހާރު މަސައްކަތް ކުރެވެމުންދާ މަޝްރޫޢުގެ ސްކޯޕްގެ އިތުރަށްވެސް ކްލާސްރޫމްތައް ހިމަނާގެން، މިރަށުގަ ކްލާސްރޫމާ އަދި މަލްޓިޕާޕަސް ހޯލް ނިންމަދޭނެ ވާހަކަ އަޅުގަނޑު، މި ސްކޫލްގަ ނިންމަދޭނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އާދެ، ހަމައެއާއެކީގަ ސިއްހީ ދާއިރާ. މިއަހަރުގެ ބަޖެޓުގެ އެންމެ އިސްކަމެއް މިދެނީ ތައުލީމީ ދާއިރާއަށް، ސިއްހީ ދާއިރާ ދެވަނައަށް އެންމެ އިސްކަމެއް ދޭ ކަމެއް ގޮތުގަ. އެންމެ އިސްކަން ދެނީ ބޯހިޔާވަހިކަން މައްސަލަ. އެއަށް އަދި ފަހުން ދާނަން. އާދެ، ސިއްހީ މަރުކަޒަށް ދިމާވެފައިވާ އެކި ކަހަލަ ކަންތައްތައް، ކުދިކުދި ކަންކަމުން ގޮސް ތަންކޮޅެއް މުހިއްމު ކަންތައްތައް ވެސް އެބަހުރި. އަޅުގަނޑު ވައުދު ވެސް ވެފަވާނެ، 24 ގަޑިއިރު ޚިދުމަތް ދެވޭ ފެންވަރަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނެ ވާހަކަ. އެހެންވީމަ އެ ވައުދު ފުއްދުމުގެ ތެރެއިންނާ ވެސް އެކީގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކައުންސިލުން، މާފުކުރައްވާ، ސިއްހީ މަރުކަޒުން އެދިވަޑައިގެންފައިވާ ކަންތައްތަކަށް އިޖާބަދީ، މިއަހަރު ތެރޭގަ މިކަންކަމަށް ރަނގަޅު ނަތީޖާއެއް ނެރެދޭނަން. އިރާދަކުރެއްވިއްޔާ ސިއްހީ މަރުކަޒު އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް 24 ގަޑިއިރު ޚިދުމަތް ދިނުމަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް އެކަން ފުއްދަދޭނަން. އިރާދަކުރެއްވިއްޔާ މިއަދު މިތަނުގަ އަޅުގަނޑުގެ ވާހަކަ ނިމުނީމަ، އޭޓީއެމްގެ މަސައްކަތް ކައުންސިލާ ހަވާލުކޮށްގެން ފެށިގެން ދާނެ. އާދެ، އަދި ހަމަ އެއާއެކީގަ ވަރަށް ގިނަ އެހެން ކަންކަން ވެސް ރަށުގަ އެބަހުރި ކުރިއަށް ގެންދަން. ކުޅިވަރުގެ ދާއިރާ، އާދެ، މިގޮތުން ބަލާއިރުގަ މުހިއްމު ދާއިރާއެއް. ފުޓްސަލް ދަނޑުގެ ފެންސު ޖެހުމާ އެކީގަ ކުޅިވަރު ބަލަން ތިބޭނެ ރޮސްޓްރަމް ޖާގަޔާ، ފުޓްބޯޅަ ދަނޑުގެ ޓާފް ބަދަލުކޮށް، އެތްލެޓިކްސްއަށް ބޭނުން ކުރެވޭ ގޮތަށް ތަރައްގީ ކުރުމާ، މިކަންކަމަކީ ތިބޭފުޅުންނަށް ކުޅިވަރުގެ ދާއިރާގެ މަސައްކަތް ކުރާ މިރަށުގެ ޒުވާނުންނަށް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ޔަގީންކަން ދެން އިރާދަކުރެއްވިއްޔާ ހަމަ މި އަހަރު ތެރޭގަ އެކަންކަން އެގޮތުގަ ފުރިހަމަ ކޮށްދޭނަން. އާދެ، ބިން އިތުރު ކުރެވިގެން އިތުރަށް ހައުސް ޔުނިޓް އެޅޭނީ ވެސް. މި އަހަރު ތެރޭގަ ފެށޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރޭ ބިން ހިއްކުން މަޝްރޫއެއް. އެހެންނަމަވެސް، މި އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން ބިން ހިއްކުން މަޝްރޫއެއް ހިންގަދޭނަން އިރާދަކުރެއްވިއްޔާ. ހިންގާ އަދި ބިން ހިއްކާ ނިމުނީމަ، މި އަންނަ އަހަރު ނުވާކަން ވަންޏާ ދެން ޖެހިގެން އޮންނަ އަހަރު އެންމެ ލަސްވެގެން ރޯ ހައުސް ހައުސިން މަޝްރޫއު ހިންގަދޭނަން. އަޅުގަނޑު މިކަންކަން ކުރެވޭނެ ގޮތަށް ދަންނަވާނެ. އަޅުގަނޑު މިއަހަރު ނުކުރެވޭނެ ކަމަށް ވާތީ ބިން ހިއްކުން މި އަންނަ އަހަރޭ މި ދެންނެވީ. އާދެ، އެހެންވީމަ، ޖުމްލަކޮށް ތިބޭފުޅުންގެ ކަންބޮޑުވުންތަކުގަ ހުރި ވަރަށް ގިނަ ކަންކަން މީގެ ތެރެއިން އެބަ ހައްލުވޭ. ކައުންސިލުން ފާހަގަކުރެއްވި، ސިއްހީ މަރުކަޒުން ފާހަގަކުރެއްވި ސީ އެމްބިއުލެންސްގެ ހުރި ދަތިކަމުގެ ވާހަކަ ވެސް. އަޅުގަނޑު މާލެ ގޮއްސަ މިކަމާ ބެހޭ ގޮތުން އިށީންނާނަން ކަމާ ބެހޭ ފަރާތްތަކާ އެކީގަ. މި ރަށާ އަދި ޖުމްލަކޮށް އަޅުގަނޑު ހިތުން ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިހާރަށްވުރެ ޚިދުމަތް ރަނގަޅުކުރަން ޖެހިފައި ކަމެއް އެއީ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު ރަނގަޅު ހައްލެއް ގެނައުމަށް މަސައްކަތް ފަށާނަން ހަމަ. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް މިހިރަ ހުރިހާ ކަމަކީ އިރާދަކުރެއްވިއްޔާ މި ރަށުގަ ހައްލު ކޮށްދޭނެ ކަންތައްތައް. އަޅުގަނޑު މި ދަތުރުތައް މި ކުރަނީ މިކަންކަން ކޮށްދޭނެ ވާހަކަ، ރައްޔިތުންނަށް މުހިންމުވެފައިވާ ކަންކަން ވަރަށް އިސްކަން ދީގެން މިއަހަރު ތެރޭގަ ހިނގައި ގަންނާނެ ވާހަކަ، އަދި ނިމެމުން ދާނެ ވާހަކަ ދަންނަވަން ވެގެން، އަދި ތިބޭފުޅުން ވިދާޅުވާން ހުރި ކަންކަން ވެސް އަޅުގަނޑު ގާތުގަ ތަންކޮޅެއް ގާތުން މިހެން ބައްދަލުވެލައިގެން ދައްކާލުމުގެ ފުރުސަތު ދިނުމަށްޓަކާ އަދި އަޑުއަހަން ވެސް އަޅުގަނޑު ބޭނުންވާތީ. އާދެ، އެހެންވީމަ، މިރަށުގެ ރައްޔިތުންނަށް ކަނޑުހުޅުދޫގެ ތަރައްގީއަށް މި ބޭނުންވާ ކަންކަން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ދެންނެވި ގޮތަށް ކޮށްދޭނަން. އަދި އިރާދަކުރެއްވިއްޔާ އޭގެ ފުރިހަމަ އުފާވެރިކަން ތިބޭފުޅުންނަށް ލިބެމުން ދާނެ އޭގެ ނަތީޖާއެއް ގޮތުން. އަޅުގަނޑު ހަމަ ކުރުކޮށްލާނަން މިހިސާބުން. އަޅުގަނޑުގެ ދުޢާއަކީ ތިބޭފުޅުންގެ އުއްމީދުތަކުގަ ކުލަ ޖެހިގެން ދިޔުން، އަދި އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. އޭގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ މި ޤައުމު އަޅުގަނޑުމެން މި އެދޭ ގޮތުގަ ވަށާ ޖެހޭ ތަރައްގީއެއް ލިބިގެން ދިޔުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ލޮބުވެތި ރައީސް، ތިޔަ ދެއްކެވި ވާހަކަފުޅުތަކުން އަޅުގަނޑުމެން އެންމެންގެ އުއްމީދުތައް އާލާވެ އުފާވެރިކަން އިތުރުވެއްޖެކަން ޔަގީން. އަދުގެ ހާލަތު ބައްލަވާ ދެއްވެވިކަމީ ބޮޑު ޝަރަފެކޭ، ތެދު ހިތުން މިކަމަށްޓަކާ ފަށްފަށްކުރާނީ ޝުކުރެކޭ. ކުރިއަށް ދެން އޮތީ ބެންކް އޮފް މޯލްޑިވްސް އިން ގާފްއަލިފް ކަނޑުހުޅުދޫގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ކަނޑުހުޅުދޫ ކައުންސިލާ ހަވާލު ކުރެއްވުން. މި އެއްބަސްވުމުގަ ސޮއި ކުރެއްވުމަށް މި ދަންނަވާލަނީ ކަނޑުހުޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޠޯރިޤް އަފީފް އަދި ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފްގެ އަރިހުން. ޝުކުރިއްޔާ ޠޯރިޤް އަފީފް އަދި މުޙައްމަދު ޝަރީފް. އާދެ، މި އުފާވެރި ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވަޑައިގެންދެއްވުން އެދެން. ޖަލްސާއަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރިއަށް ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާން އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް.